রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত উগ্গা মানুষ মারা গেইয়্যে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জানাজা ফরাইবল্লাই আগে গেইয়্যে। وقام رسول الله صلى الله عليه وسلم ليصلي عليه. পয়গম্বর আগে গেইয়্যে দে কি ফরাইবল্লাই? জানাজা ফরাইবল্লাই। জানাজা, وفرغ من صلاة الجنازة. জানাজার নামাজ complete, total clear অই গেইয়্যই, শেষ, সালাম ফিরাই ফেলাইয়্যে। এমত অবস্থাত দেকা যাদ্দে লাশ ইবার কফনর হঅর লরের। নাউজুবিল্লাহ ন হইবেন না? এ যুবক ভাইঅল, ও যুবক ভাইঅল, গম গরি ফুনো। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কফনর হঅর খুইল্যে, লরের কা? ন বুঝো? খুলি চাদ্দে, فوجد فيه حية تمتص دمه وتأكل لحمه. দেকেদ্দে কফনর হঅরর ভিতর উগ্গা বিষাক্ত সাপ, বিষাক্ত সাপ ইবায় লাশ ইবার রক্ত চুষণ গরি হাই ফেলার এবং গোস্তর টুঁরা হঁরাই হঁরাই হাই ফেলার। নাউজুবিল্লাহ। এই অবস্থা দেকি হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু فأخذ خشبة, এক্কান দারগোয়া লইয়্যে। গম গরি খিয়াল গরন, এক্কান কি লইয়্যে দে? দারগোয়া লইয়েরে মারিবল্লাই এভাবে আত তুইল্যে, আইজো ন মারে। فنطقت الحية بلسان فصيح, বিশুদ্ধ ভাষায় আফে হতা হঅর আবু বকর সিদ্দিকর লই। বেক্কুনে বড় গরি হঅ সুবহানাল্লাহ। আফরে হতা হোয়াইত্তারে দে হনে? قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال. আফরে হতা হোয়াইত্তারে দে হনে? আল্লাহ। আফর জুবান খুলি গেইয়্যই। لم تضربني يا أبا بكر؟ এ আবু বকর, আঁরে কিয়ল্লা মারো? হযরতে আবু বকর সিদ্দিকে ফরমাদ্দে, তুঁই কিল্লা ইবারে হঁরর? সুবহানাল্লাহ ন হইবেন না? আফে কি হঅর? وأنا مأمورة بذلك. এ আবু বকর, খবরদার, গাত বাড়ি ন ফরে ফান। আঁরে আল্লাহ পাকে ফাটাইয়্যে দে লাশ ইবারে হঁরাইবল্লাই। বেক্কুনে বড় গরি হঅ, নাউজুবিল্লাহ। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ما خطيئته؟ এ সাপ, এই আল্লাহর বন্দার দোষ কি? মাল প্রবলেম? প্রবলেম কি? কি অসুবিধে? আফে হঅর, له ثلاث خطيئات. ইবার তিন হারনে এই শাস্তি। বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। ای قوم مسلمان خبردار، خبردار. ای قوم مسلمان خبردار، خبردار. یہ وقت نہ غفلت کا ہے، ہوشیار ہو، ہوشیار۔ جو دن بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ আল্লাহু আকবার। হদ্দে ইবার দোষ হউয়ান? তিন্নান। 1 নম্বরর মইধ্যে مانع الصلاة। ইবা দুনিয়ার হায়াতত নমাজ সান ন ফরে। নাউজুবিল্লাহ ন হইবেন না? নাম্বার 2, مانع الزكاة, ইবা দুনিয়ার জমিনত জাকাত ন দে, নাউজুবিল্লাহ। নির্ধারিত সম্পদ থাকিলে 7.5 ভরি স্বর্ণ অথবা 52.5 তোলা চাঁদি বা রুফা, অথবা এই ফরিমাণ টিঁয়া আছে, অথবা আর কিছু আছে সম্পদ, ইনর উঅরে এক্কান বছর অতিক্রম অই গিয়ই, জমা আছে দে একাউন্টত, হ্যাঁ, নইলে এডে কি দিয়া ফরে? জাকাত দিয়া ফরে। ন দিলে কিয়ামতর ময়দানত অনর সম্পদ ইনরে বলে আল্লায় উগ্গা বিষাক্ত সাপ বানাই অনর গলার ফুলর মালা বানাই দিবো। নাউজুবিল্লাহ। হাফিবায় হতা হইবো, "أنا مالك، أنا كنزك।" এ আল্লাহর বন্দা, আমিই তোমার সম্পদ, আমিই তোমার সম্পদের খনি। বেক্কুনে বড় গরি হঅ, নাউজুবিল্লাহ। তইলে মানুষ ইবার দুষ হউয়ান ফেইলেন? দুইয়ান। 1 নম্বরর মইধ্যে কি ন ফরে দে অবা? নামাজ। ও যুবক ভাই অল, আজি এক্কান আত তুলিয়েরে আল্লাহরে ওয়াদা গরো, আল্লাহ, আঁরা হনদিন নামাজ ন ছাড়িগম। এক্কান আত তুলন চাই। আল্লাহ, আঁরা বেয়াক্কুনরে কবুল আর মঞ্জুর ফরমা, বেয়াক্কুনে বড় গরি হঅ, আমিন। তৃতীয় নম্বর দুষ কি? তৃতীয় নম্বর দুষ কি? 1 নম্বরর মইধ্যে নমাজ ন ফরে, 2 নম্বরর মইধ্যে জাকাত ন দে। তৃতীয় নম্বর দুষ কি? ولا يسمع قول العلماء। এই বন্দা ইবা দুনিয়ার হায়াতর মইধ্যে আলেম অলর হতা ন ফুনিতো। বেক্কুনে বড় গরি হঅ, নাউজুবিল্লাহ। এ জমাদার ফাড়ার যুবক ভাই অল, এ বাপ ভাই অল, ও চাচা অল, এত বড় মাহফিল যারা গরিগে, যেই যুবক ভাই অল গরিগিয়া, দেখিদ্দি যুবক ভাই হদুন, ইতারা কেনগরি গরিগে, ইতারাত্তুন ফুছার লন গই হদিন হষ্ট অইয়ে। আজিয়া যদি অনে ন আইয়ন দে অয়, আল্লাহর কসম, হালিয়া কেয়ামতর ময়দানর মইধ্যে এই মাহফিল ইয়ানর জবান খুলি যাইবোই, ইয়ান আল্লাহ পাকর দরবারর মইধ্যে কেস গরিবো, আল্লাহর কসম, আল্লাহ কেস ইয়ান লইবো। বেক্কুনে বড় গরি হঅ, নাউজুবিল্লাহ। হদে হুজুর তানা ফত্তিদিন হদ্দে এরি নমাজ ফরো, রোজা রাখো, হজ গরো, জাকাত গরো, ফত্তিদিন হদ্দে এরি। হুজুর দুনিয়াত লাগের দে ন, হুজুররে তুচ্ছ তাচ্ছিল্য গইল্লান দে। যেই হুজুররে অনে মার ফেডত্তুন ওই মত্তর লাইগ্যে, শুধু মার ফেডত ন, আবার দুনিয়ার মইধ্যে 80 বছর গুঁড়া লাইগ্যে, 80 বছরর দিন যেদিন দুনিয়ার হায়াত শেষ গরিয়েরে কবরর হায়াতত যাইবেন গই, এদিনও আলেম লাইগ্যে, এদিন কবরত লাগের দে ন, জন্নতর মইধ্যেও আলেম লাগিবো। বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। خلد میں مومن کو یارو کیا نظر آ جائے گا، خلد میں مومن کو یارو کیا نظر آ جائے گا، نور کا اوپر سے ایک ٹکڑا نظر آ جائے گا۔ غیب پر ایمان تھا، دیکھا نہیں تھا عمر بھر، آج اسے خود دید کا شیدا نظر آ جائے گا۔ দুনিয়ার মইধ্যে শুধু আলেম লাগিবো দে ন, আলেম হডেও লাগিবো? জন্নতর মইধ্যেও লাগিবো। আল্লাহ বলে, এ যুবক ভাই অল, ন মাইত্যন, ও যুবক ভাই, ন মাইত্যন ভাই। আল্লাহ বলে, কেয়ামতর ময়দানর মইধ্যে জন্নতি অলত্তু ফুছার লইবো দে, এ জন্নতি অল, السلام عليكم يا أهل الجنة। সুবহানাল্লাহ, আল্লাহ বলে জন্নতি অলরে সালাম দিবো দে। সুবহানাল্লাহ। আল্লাহ, আঁরা বেক্কুনরে আল্লাহ সালাম দিবল্লাই তৌফিক এনায়েত ফরমা, বেক্কুনে বড় গরি হঅ, আমিন। আল্লাহ বলে সালাম দিয়েরে ফুছার লইবো দে, এ জন্নতি অল, আঁই যিন ওয়াদা গরিগি দুনিয়াত দিম বুলি হইয়ি, আলেম অলে হইয়্যে, হউর গিলমা যা দিম বুলি হইয়ি, বেক্কিন জন্নতত ফাইয়্যো নে? জন্নতর আওয়াম অলে হই ফেলাইবো দে, আল্লাহ ফাইয়্যি, ফাইয়্যি, আলহামদুলিল্লাহ। আল্লাহ আঁরা ফাইয়্যি তো, আরো বেশ ফাইয়্যি। এন হই জুয়াব দি ফেলাইবো। এত্তে আল্লাহ হইবো দে, বন্দা, এক্কান নিয়ামত আঁই আইজো ন দি, তোরা হই ন ফারস। বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ বলে জন্নতর স্বাভাবিক মানুষ অলত্তুন ফুছার লইবো, আওয়াম অলত্তুন ফুছার লইবো, চাই ইয়ান কি হঅ চাই? জন্নতর আওয়াম অলে হই ন ফারিবো। আল্লাহ ফরমাইবো দে জন্নতর মইধ্যে আলেম আছে, আলেম অলত্তুন যাইয়েরে ফুছার লঅ গই, এক্কান নিয়ামত আইজো ন দি দে ইয়ান কি? বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। خلد میں مومن کو یارو کیا نظر آ جائے گا، نور کا اوپر سے ایک ٹکڑا نظر آ جائے گا۔ غیب پر ایمان تھا، دیکھا نہیں تھا عمر بھر، آج اسے خود دید کا شیدا نظر آ جائے گا۔ এই জগতর ভাই অল, এই দুনিয়ার মানুষ অল, আল্লাহ পাকে জন্নতি অলত্তুন ফুছার লইবো, এই জন্নতি অল, আঁই দুনিয়ার মইধ্যে যা নিয়ামত দিয়ুম বুলি হইলাম, সমস্ত নিয়ামত বেক্কিন ফাইয়্যো নে হঅ চাই। এই জগতর ভাই অল, এই দুনিয়ার ভাই বন্ধু অল, আর জন্নতি অলে হইবো দে আল্লাহ বেক্কিন ফাই ফেলাইয়্যি। আল্লাহ পাকে হইবো দে বন্দা, এখনো ফইজ্জন্ত এক্কান নিয়ামত ন দি, ইয়ান কি হই ন ফারো? আর জন্নতর আওয়াম অল বলে দুঁরি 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 জন্নতর সুন্নতর আলেম অলর হাছে যাইবো। ইয়া হুজুর, আল্লাহ পাকে ফরমাইয়ে দে এক্কান নিয়ামত বলে এখনো ফইজ্জন্ত ন দে। আঁরা তো হই ন ফারি, এক্কানা গরি কি হন না চাই। আলেম অলে হই দিবো, এই জন্নতি ভাইঅল, এই জন্নতি ভাইঅল, আল্লাহ পাকে এখনো ফইজ্জন্ত এক্কান নিয়ামত ন দে, ইয়ান কি হই ন ফারনে? আল্লাহ পাকর চেহারা মুবারকর সাক্ষাৎ। সুবহানাল্লাহ। حور غلماں جتنی نعمت‌ہائے تو، حور غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ এই জগতর মানুষ অল, আল্লাহ পাকে হতা হইয়েরে আঁর জন্নতত্তুন ফর্দান তুলি ফেলাইবো। সমস্ত জন্নতি অলে আল্লাহ পাকর কুদরতর চেহারার মিক্কা চাই থাইবো। আল্লাহর কসম, একদিন নয়, দুদিন নয়, তিন দিন নয়, চাইর দিন নয়, 2 মাস নয়, আল্লাহর কসম, লাগাতার গনি গনি 500 বছর আল্লাহ পাকর কুদরতর চেহারা হুজুর চাই থাইবো। 500 বছর ফরে ফর্দান ফরি যাইবো। এই দুনিয়ার মানুষ অল, জন্নতি অলে হইবো দে, আল্লাহ, এই 1 মিনিটর লাই, 2 মিনিটর লাই অনর চেহারা মুবারক কিয়ল্লা দেখাইলান? এই জগতর মানুষ অল, আল্লাহ পাকে ফরমাইবো দে, ও জন্নতি অল, আজিয়া একদিন চাইয়স দে নয়, 1 মিনিট চাইয়স দে নয়, আল্লাহর পাকর জাত পাকর কসম গরি হইদ্দি, লাগাতার 500 বছর ফইজ্জন্ত তোঁয়ারা বেয়াক্কুনে আঁর কুদরতর চেহারা হুজুর চাই থাইক্কো। সুবহানাল্লাহ। حور غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ حور غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ جنت و دوزخ سے یا رب کیا کروں، آرزو ہے میں تجھے دیکھا کروں۔ আঁর সাবজেক্ট ইবা ন। আঁই ইয়ান হতা হইবল্লাই, মানুষ আনিবল্লাই, এই ইক্কা গেলাম দে। আঁর নির্ধারিত সাবজেক্টর উগ্গুয়া আয়াত ফরি গেইয়্যি, উগ্গুয়া হাদিস শরীফ ফরি গেইয়্যি। নির্ধারিত আয়াতর সাবজেক্ট এবং হাদিস শরীফর মৌজু কি, বিষয় কি? আত-তাওবা। তওবা কাকে বলে? তওবা কাকে বলে? তওবা কি জিনিস? তাওবাতুন শাব্দিক অর্থ অইলদে অনুতপ্ত হওয়া, শর্মিন্দা হওয়া, লজ্জিত হওয়া, কৃতকর্ম থেকে ফিরে আসা, কৃতকর্ম থেকে ফিরে আসা। তাবা ইয়াতুবু তাওবাতান আই রাজাআ মিনাল মাসিয়া, গুনাত্তুন ফিরি আইয়ন। হঅ চাই বাজি? তওবা মানি অনুতপ্ত অন, শর্মিন্দা অন, অনরা মাতিবেন। তওবা মানি কি হইলাম দে? ওয়াজ মানি শুধু হানখুশি গরন ন, ইয়া তো সর অই গিয়্যই, সর অই গিয়্যই দে, বস গলা সুন্দর গরিয়েরে হতক্ষণ হতা হইতে হাম শেষ। ও বাপ ভাইঅল, অনর কদমত আত রাখি হইদ্দি, শুধু হানখুশি ন গরিগন, এত্তুন কিছু শিখিয়েরে যন। আল্লাহ আঁরারে তৌফিক দক, আমিন হঅ। আর নির্ধারিত সাবজেক্ট অইলদে তওবা। توبہ یہ گناہوں کا تریاق ہے۔ তওবা অইলদে গুনার এটম বোম। হঅ, গুনার কি? Atom bomb. তওবাতুন শাব্দিক অর্থ অইলদে ফিরে আসা। তওবাতুন শাব্দিক অর্থ কি? পরিভাষায় তওবা কাকে বলা হয়? ইসলামী শরীয়তর মইধ্যে তওবা হারে হয়? তওবা হঅদে যেই মুনাজাতর ভিতরে তিন্নান হতা থাকিবো। হন চাই অ বাজি? যেই মুনাজাতর ভিতরে তিন্নান হতা থাকিবো, ইবারে হঅদে কি? তওবা। 1 নম্বর, আন-নাদামু আলা ফি'লিহা। আল্লাহ, গইজ্জি দে গুনাত শর্মিন্দা অইলাম। হঅ চাই, গইজ্জি দে গুনাত কি অইলাম? লজ্জিত অইলাম। আল ইকলাউ আনিল মাসিয়া। গইজ্জি দে গুনা ইয়ানত্তুন আরিয়েরে আইযন গই। হন চাই, গইজ্জি দে গুনা ইয়ানত্তুন আরিয়েরে আইযন গই। 1 নম্বর গইজ্জি দে গুনাত শর্মিন্দা অন। 2 নম্বর গইজ্জি দে গুনাত্তুন আরিয়েরে আইযন গই। ওয়াল আজমু আল্লা ইয়াউদা ইলাইহা আবাদা। আল্লাহর লই মুনাজাতর মইধ্যে ওয়াদা গরন, আল্লাহ, হায়াতত কিয়ামত ফইজ্জন্ত আর হনদিন গুনা ইয়ান ন গরিগুম। যেই মুনাজাতর ভিতরে এই তিন্নান হতা থাকিবো, তারে হঅদে তওবা। তারে হঅদে কি? এক্কান আজিরা দন চাই অ বাজি, বুঝিলে এক্কানা গরি। তওবা হঅদে হ জিনিসর নাম? তিন জিনিসর নাম। মাতন, হ জিনিসর নাম? ও যুবক ভাইঅল, এ যুবক ভাইঅল, আজীবন গুনা গইজ্জন দে, 30 বছর গুনা গইজ্জি দে আঁরা, 40 বছর গুনাহ গইজ্জি দে, no problem, no problem, আল্লাহর কসম, হনো অসুবিধা নাই। অনে শুধুমাত্র দুই হাত তুলিয়েরে যদি, অনে দুই হাত তুলিয়েরে দুই চোগর দুই ফুডা ফানি যদি ফেলাইয়ন দে অয়, আল্লাহর কসম, অনর 30 বছরর গুনাহ বেক্কিন 1 সেকেন্ডর ভিতরে মাফ অই যাইবো। বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। معصیت کی ذلتوں سے اے خدا، معصیت کی ذلتوں سے اے خدا، ہو نہ رسوا بندۂ عاجز ترا۔ باب رحمت پر تیری اے شاہ جہاں، دے رہا ہوں دستک و آہ و فغاں۔ کٹ گئی ایک عمر میری اس طرح، مضطرب ہوں مرغ بسمل جس طرح۔ پار کر دے اے خدا کشتی میری، بحر فیض مرشد عبدالغنی۔ এ যুবক ভাইঅল, এ বাপ ভাইঅল, যেই মুনাজাতর ভিতরে তিন্নান হতা থাকিবো। 1 নম্বরর মইধ্যে গইজ্জি দে গুনাত্তুন শরমিন্দা অইলাম। আল্লাহ, গুনা ইয়ানত্তুন ফিরি আই গেলাম বই। আল্লাহ, অনর লই ওয়াদা গইল্লাম, আর হনোদিন ন গইজ্জুম। 1 নম্বর শরমিন্দা অন, 2 নম্বর গুনা ইয়ানত্তুন আরি I যন গই। 3 নম্বরর মইধ্যে আল্লাহ পাকর লই ওয়াদা গইল্লাম, আল্লাহ আর হনোদিন ন গইজ্জুম। ইবারে হঅ দে তওবা। আল্লাহর পয়গম্বর বিশ্ব নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, قال رسول الله صلى الله عليه وسلم، التائب من الذنب كمن لا ذنب له। এ জগতর মানুষ অল, আল্লাহর পয়গম্বর বিশ্ব নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, অনে গুনা গইত্তে গইত্তে 30 বছর গইল্লান, 40 বছর গইল্লান, জেনা গইল্লান, বেভিচার গইল্লান, চুরি গইল্লান, ডাহাতি গইল্লান, হিন্দি ফিল্ম চাইলান। এ যুবক ভাইঅল, অনরে যেত্তে রাইতর 3টা বাজিবো, উজু আন গরিয়েরে দুই রাকাত সালাতুত তাহাজ্জুদ ফরিবা, চাইর রাকাত তাহাজ্জুদর নমাজ আন ফরি, সারা দুনিয়ার মানুষ বেক্কুন ঘুমন্ত, পশু পাখি বেক্কুন ঘুমন্ত। এ বক্তর মইধ্যে অনে উডিয়েরে আল্লাহ পাকর দরবারর মইধ্যে দুই হাত্তান তুলিয়ন, দুই হাত্তান তুলিয়েরে অনে দুই চোগর দুই ফুডা ফানি ফেলাই দিয়ন। আল্লাহর কসম গরি হইর, আল্লাহর কসম গরি হইর, অনর 30 বছরর গুনা বেক্কিন বলে আল্লাহ পাকে মাফ গরি দিবো। আলহামদুলিল্লাহ। یا الٰہی نام تیرا ہے رحیم، مجھ پہ بھی اپنا کرم کر اے رحیم۔ کس کو پکاروں تیرے بھکاری، اے میرے مولا، اے میرے باری۔ ہمارے گناہ سے بلرزد زمین، ولیکن تو ہی ہے غفور الرحیم۔ এ জগতর মানুষ অল, এ হতাল্লাই আল্লাহ পাকে কোরআন মজিদর মইধ্যে ডাক দের, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। আল্লাহ পাকে মুমিন অলরে ডাক মারের, আল্লাহ পাকে কলমা ফইজ্জো দে মুসলমানর মাইয়াফুয়া মরদফুয়ারে ডাক মারের। এ মাইয়াফুয়া মরদফুয়া, গুনা গইজ্জো হনো অসুবিধা নাই, জেনা গইজ্জো হনো অসুবিধা নাই। ও বন্দা, তুই যেত্তে তাওবাতান নসুহা গরিবি, নসুহা মানি নিষ্কলুষ, ফ্রেশ, নিষ্কলুষ ফ্রেশ তওবা যেত্তে গরিবি, আঁই আল্লাহ পাকে তোর জীবনর গুনা বেক্কিন মাফ গরি দিয়ুম। আলহামদুলিল্লাহ। আল্লাহ কেন দয়াবান দেইক্কন নি বা? আল্লাহ কেন দয়াবান দেইক্কন নি? আল্লাহ মানুষ যেত্তে বানাইয়ে, আল্লাহ পাকে কোরআন মজিদর মইধ্যে সাত্তান কসম হাইয়ে, والشمس وضحاها، والقمر إذا تلاها، والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها، والأرض وما طحاها، ونفس وما سواها। সাতকান কসম গইজ্জে আল্লাহ। কসম গরেদ্দে হনে? ন মাতিলান বা। কসম গরেদ্দে হনে? আইচ্ছা, হনো এক্কান হতা বিশ্বাস নিয়াইবল্লাই আল্লাহত্তুন কসম গরা ফরে নাকি? ন মাতিলান। কসম গরা ফরে দে হারে? যারে বিশ্বাস ন যার, বিশ্বাস নিয়াইবল্লাই কসম গরা ফরে দে ন? তো আল্লাহরে আঁরা বিশ্বাস ন গরি? আল্লাহ কসম কা হাইয়ে? یہ راز کسی کو نہیں معلوم کہ مومن سمجھا ہے جنہیں خلق میں سرور کونین۔ আল্লাহ কা শপথ গইল্লো? আল্লাহত্তুন তো শফত হা ন ফরে। শফত হা ফরেদ্দে আঁত্তুন দে অনত্তুন। কিয়া? আঁরারে মানুষে কি ন গরে দে? বিশ্বাস। আল্লাহরে তো বিশ্বাস ন গরিবার হনো হারন নাই। আল্লাহরে তো বিশ্বাস ন গইল্লে ইবা কাফের। ইবা কি হঅ? ইবা কাফের ন অয় নে? তো আল্লাহ কসম কা গইল্লে? আল্লাহ কসম কা গইল্লে? হদ্দে আল্লাহ কসম গরিলে যে জিনিসর কসম হার, এই জিনিসর মাহাত্ম্য বুঝন উদ্দেশ্য। সুবহানাল্লাহ। আল্লাহ কসম গরেদ্দে বিশ্বাস নিয়াইবাল্লা ন। আল্লাহ যে জিনিসর কসম হার, সাতকান জিনিস, والشمس وضحاها، والقمر إذا تلاها, সূর্যের কসম, চন্দ্রের কসম, والليل إذا تلاها, রজনীর কসম, والليل إذا تهاها، والنهار إذا جلاها, দিনের কসম, والنهار إذا جلاها، والليل إذا يغشاها، والسماء وما بناها, আসমানর কসম। এভাবে কসম হাইয়েরে আল্লাহ কি হর? فألهمها فجورها وتقواها। আল্লাহ সাত্তুয়া কসম হাইয়েরে হদ্দে, ও বন্দা, আঁই বনি আদমর ভিতরে এক্কান নফস বানাই, এক্কান কি বানাই? নফস বানাই। নফস ইয়ান বানাইবার সমত আল্লাহ এরে দুই ধরনর চার্জ দিয়ে, দুই ধরনর কি দিয়ে? এক্কান অইলদে গুনাহ গরিবার যোগ্যতা দিয়ে এরে, আবার আরেক্কান তকওয়া, ভালা হাম গরিবার যোগ্যতা দিয়ে। বুঝি থাকিলে হন চাই অবা, আল্লাহ এক্কান আঁরার ভিতরে কি বানাইয়ে? নফস, নফস বানাইয়ে। কি বানাইয়ে দে? নফস বানাইয়ে। নফস ইয়ানর ভিতর আল্লাহ পাকে ভালা গরিবার যোগ্যতা ঢালি দিয়ে, আল্লাহ পাকে হারাপ হাম গরিবার, গুনাহ গরিবার যোগ্যতা ঢালি দিয়ে। উগ্গুয়ারে হদ্দে শয়তান, আর উগ্গুয়ারে হদ্দে নফসে আম্মারা। উগ্গুয়ারে হদ্দে শয়তান, আর উগ্গুয়ারে হদ্দে কি? নফসে আম্মারা। এই দুই জিনিস ইন অইলদে মানুষর দুশমন। মানুষর কি? বিষাক্ত সাপ। উগ্গুয়া মানুষ জাহান্নামত যাইবল্লা বুলি এই দুইয়ানই যথেষ্ট। এক্কান নফসে আম্মারা, আর এক্কান অইলদে শয়তান। আল্লায় মানুষর ফিছদ্দি বিষাক্ত দুইয়ান জিনিস ফিট গরি দিয়ে, আবার এই বিষাক্ত জিনিস ইন মারি ফেলাইবল্লাই উগ্গুয়া এটম বোম সৃষ্টি গরি দিয়ে, ইয়ানর নাম অইলদে তওবা। বেক্কুনে বড় গরি হঅ সুবহানাল্লাহ। হদ্দে ও বন্দা, তোরে শয়তানে যেদিগ্গিন গুনাহ গরাইবো গরক, 1 বছর, 2 বছর, 3 বছর, 4 বছর, 5 বছর, 80 বছর গুনাহ গরাইয়ে শয়তানে। 80 বছরর মাথাত যাই তুই এক্কানা গরি যদি দুই চোগর দুই ফোঁডা ফানি ফেলাইয়ে যদি আঁর দরবারত হাইন্দস দে অয়, 80 বছরর গুনাহ বেক্কিন আঁই এটম বোম মারি দি ফান গরি বেক্কিন ধুলিস্যাৎ গরি দিয়ুম। বেক্কুনে বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই তওবা ইয়ান এন এক্কান জিনিস দে, যেই তওবার হারনে মানুষ কাফের ফইজ্জন্ত আল্লাহর আরশ আজিম ফইজ্জন্ত ফোঁছিত ফারে। সুবহানাল্লাহ ন কইবেন না? তওবা হদ্দে ইয়ান এন এক্কান জিনিস, যে জিনিসে উগ্গুয়া কাফেররে 1 সেকেন্ডর ভিতরে আল্লাহর আরশ ফইজ্জন্ত ফোঁছিত ফারে। যেমন, এই যে ফছিন্দির হিন্দু অল, একজন হিন্দু 80 বছর ফরে যাই আতিক্কা ইসলাম বুঝত আইস্যে, আতিক্কা ইসলাম বুঝত আইয়নর ফরে কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ফড়ি, আল্লাহ যা গইল্লাম শর্মিন্দা অইলাম, আল্লাহ ন গইজ্জুম দে ওয়াদা গইল্লাম, আল্লাহ গইজ্জি দে গুনাত্তুন ফিরি আই গেলাম বই, কলমা ফড়ি যদি এই তিন্নান হতা হইয়ে দে অয়, আল্লাহর কসম 5 সেকেন্ডর ভিতরে ইবা আল্লাহর আরশ আজিম ফইজ্জন্ত ফোঁইছ্যে। বেক্কুনে বড় গরি হঅ সুবহানাল্লাহ। তো মোল্লা আলী কারি রহমতুল্লাহ আলাইহি ফরমাদ্দে, শারেহে মেশকাত, মেশকাত শরীফ নাম ফুইন্নন না? ইবা হাদিসর কিতাব, ইবার ব্যাখ্যা গ্রন্থ যিবা লেইক্কে মোল্লা আলী কারি রহমতুল্লাহি আলাইহি, ইতিনি ফরমাদ্দে, أقول إذا كانت التوبة يفيد الكفار। হদ্দে যে জাগাত তওবায় উগ্গুয়া কাফেররে ফইজ্জন্ত আল্লাহর আরশ আজিম ফইজ্জন্ত ফোঁছিত ফারে, আর আঁই এদ্দে অনে মুসলমানর বেশ ধরি লাগাতার 80 বছর ফইজ্জন্ত মসজিদত গেলাম, কবুল অক ন অক দূরর হতা, গেইয়ি তো, আঁর এদ্দে অনরে তওবার হারনে জন্নতমুখী ন গরিবো না? বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। مرکب توبہ عجائب مرکب است، مرکب توبہ عجائب مرکب است، بر فلک تازد به یک لحظه ز پس۔ هیچ قلب پیش او مردود نیست، زانکه قصدش از خریدن سود نیست۔ ইতাল্লাই মুসলমানর ভাই মরদ ফোয়া, আল্লাহর পয়গম্বর বিশ্বনবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, قال رسول الله সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, يا أيها الناس توبوا إلى الله। এই দুনিয়ার কলমা ফইজ্জো দে মুসলমানর মাইয়াফোয়া, মরদফোয়া, আল্লাহ পাকর মিক্কা তওবা গরো, আল্লাহ পাকর হাছে শরমিন্দা, আল্লাহ পাকর হাছে তওবা গরো। فإني أتوب في اليوم 100 مرة। কিয়া আঁই পয়গম্বর নিজে ডেইলি 100 বার তওবা গরি। সুবহানাল্লাহ। আঁরার পয়গম্বরে যিবা মাসুম, যিবাত্তুন গুনাহ নাই। হ, যিবাত্তুন কি নাই? গুনাহ নাই দে ইবা ডেইলি 100 বার তওবা গরে হদ্দে। সুবহানাল্লাহ ন হইবেন না? ইয়র মইধ্যে উগ্গা অভিযোগ অইবো। ইয়র মইধ্যে উগ্গা এশকাল অইবো, উগ্গা হতা আইবো। হুজুর, আহলে সুন্নত ওয়াল জামাতর আকিদা আর বিশ্বাস অইলদে নবী অল মাসুম। নবী অল কি? মাতন না বাজি। নবী অল কি? মাসুম মানি নবী অলত্তু কি নাই? গুনাহ নাই। তইলে তওবা গরা ফরেদ্দে গুনাহ থাকিলে না? ন কো মাতিলা ন? তওবা গরা ফরেদ্দে কি থাকিলে? নবীত্তুন তো কি নাই? তো পয়গম্বরে ডেইলি 100 বার তওবা কিল্লা গইল্লো? সুবহানাল্লাহ ন হইবেন না? ইয়ানর 1 নম্বর জোয়াব অইলদে পয়গম্বরত্তুন জরুরত অইয়ে দে তওবা গইজ্জে দে ন, উম্মতরে শিক্ষা দিয়ে দে, সুবহানাল্লাহ। অথবা দ্বিতীয় নম্বর অইলদে তওবা গরে গরে দে কিয়ল্লা, أي لرفع الدرجات। আঁরার পয়গম্বরে তওবা গরি দে গুনাহ ক্ষমা গরাইবল্লাই নয়, আঁরার পয়গম্বরর এস্তর বাড়িবল্লাই। বেক্কুনে বড় গরি হঅ সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم، يا أيها الناس توبوا إلى الله فإني أتوب في اليوم 100 مرة। এ কলমা ফইজ্জো দে মুসলমানর মাইয়াফোয়া, মরদফোয়া, আল্লাহর পয়গম্বর বিশ্বনবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, এই উম্মতর মাইয়াফোয়া, মরদফোয়া, আল্লাহ পাকর মিক্কা তওবা গরো, আল্লাহ পাকর মিক্কা মুতাওয়াজ্জো, আল্লাহ পাকর মিক্কা হাজা হাঁদো। আঁই পয়গম্বর নিজে মাসুম অইয়েরে, নিষ্পাপ অইয়েরে, ডেইলি 100 বার তওবা গরি। সুবহানাল্লাহ। তওবা গইল্লে কি ফায়দা? অনে তওবা গইল্লে আল্লাহ পাকে অনর এবাদত কবুল গরিবো যেমন, অনর দোয়া কবুল গরিবো। তওবা গইল্লে দোয়া কবুল অয়। যেমন হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর জমানাত একবার বিষ্টি ন অর, একবার কি ন অর দে বাজি? বিষ্টি ন অনর হারনে খেত, হোলা, বাগান কিচ্ছু ন অর, ফসল, ফল ফ্রুট দুনিয়াত্তুন হমি গেইয়ই। এ বক্তর মইধ্যে মানুষ বেয়াক্কুন যাইয়েরে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর দরবারে যাইয়েরে হদ্দে, হুজুর, অনে তো পয়গম্বর, দেশর মইধ্যে বিষ্টি ন অর, অনাবৃষ্টির কারণে খেত হোলা ন অর, খেতি ন অর, বাগান ন অর, অনে এক্কা আল্লাহ পাকর দরবারত দোয়া গরন না। বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে ফরমাদ্দে, তইলে ঠিক আছে, আগামী হালিয়ে জাস্ট 10টার সময় সলাতুল ইস্তিসকা ফরা যাইবো। ইস্তিসকা মানি বৃষ্টির নামাজ। কিয়র নামাজ? বৃষ্টির নামাজ। অনরা বেয়াক্কুন আইবেন। এই তারিখ দিয়েরে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম জাস্ট টাইমে 10টার সময় 40,000 মানুষ এক্কান দিয়ে গিয়ে, বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। এই জগতর মানুষ অল, এ কলমা ফইজ্জো দে মুসলমানর মাইয়াফোয়া, মরদফোয়া, হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আর নিজর উম্মত অলরে হইয়ে, এ আমার উম্মত অল, হালিয়া 10টায়, জাস্ট 10টায় সলাতুল ইস্তিসকার নামাজ অইবো। আঁরা বেয়াক্কুন আল্লাহ পাকর দরবারর মইধ্যে দোয়া গরিগম, আল্লাহ, আঁরার গুনার কারণে অনাবৃষ্টির গজব আইস্যে, আল্লাহ, অনে এক্কানা বৃষ্টির ব্যবস্থা গরি দিও। আঁরা তওবা গরিলাম। এই দুনিয়ার মানুষ অল, হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম 10টা যেঁত্তে বাজি গিয়ই, আর 40,000 মানুষ লইয়েরে নমাজর মইধ্যে থিয়াই গিয়ই, নমাজ ফরি হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাকর দরবারর মইধ্যে দোয়া গরের, আল্লাহ, আঁরা বেয়াক্কুন গুনাগার দরবারর মইধ্যে আইস্যি। আল্লাহ, অনাবৃষ্টির কারণে দেশর মইধ্যে বাগান ন অর, খেত হোলা ন অর। আল্লাহ, দুনিয়ার মইধ্যে আঁশকুরা মরি যারগই। ইয়া আল্লাহ, ফইরর মইধ্যে ফানি নাই, ফাইগর মইধ্যে ফানি নাই। আল্লাহ, আঁরা তওবা গইল্লাম, অনে এক্কানা বৃষ্টির ব্যবস্থা গরি দেও। হনে হদ্দে? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম দোয়া ইয়ান গরন দেরি, আল্লাহর কসম, সূর্যর তাপ আরো বাড়ি গিয়ে, বেক্কুনে বড় গরি হঅ, নাউজুবিল্লাহ। আল্লাহ পাকে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে ওহী ফাঠার, এ মুসা, বৃষ্টি ন অইবো, সূর্যর তাপ আরো বাড়ি গিয়ই। অনর 40,000-অর ভিতরে এন উগ্গুয়া বন্দা আছে, 40 বছরর ভিতরে আল্লাহর কসম গরি হইদ্দে, একটা সিজদা ফইজ্জন্ত ন দে। নাউজুবিল্লাহ। سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا ولی ہو یا نبی ہو یا کہ ہو اپنا نبی۔ ও মুসা, বৃষ্টি ন অইবো। অনে ন, সমস্ত পয়গম্বর বেক্কুনে মিলিয়েরে দোয়া গইল্লো, বৃষ্টি ন অইবো। আল্লাহ পাকর দরবারর মইধ্যে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আরজ গরের, আল্লাহ, হারন্নান কি হঅ চাই? আল্লাহ পাকে ওহীর মাধ্যমে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে ফরমার, ও মুসা, 40,000 মানুষর ভিতরে এমন একজন মানুষ আছে, যিবা 40 বছরর মইধ্যে উগ্গুয়া সিজদা ন গরে। ইবা যতক্ষণ ফইজ্জন্ত এত্তুন বাইর ন অইবো, এতক্ষণ ফইজ্জন্ত বৃষ্টি ন অইবো। নাউজুবিল্লাহ। আল্লাহ পাকে হযরতে মুসারে ফরমার দে, মুসা, যত দে। এই 40,000 মানুষর ভিতরে উগ্গুয়া মানুষ আছে দে, 40 বছরর ভিতরে বারিশা হালো ফছিম মিক্কা আজার না। বারিশা হালো ফছিম মিক্কা। আচ্ছা, আল্লাহু আকবর। এহন হযরতে মুসা আলাইহিস সালাম গরম গে, এই মানুষ অল, এই 40,000 মানুষর ভিতরে এন উগ্গুয়া আল্লাহর বন্দা আছে, যিবা লাগাতার 40 বছরর ভিতরে উগ্গুয়া সিজদা ন গরে, ইবা বাইর অই যঅ গই। এহন যিবা দোষী, যিবা ন ফরে, ইবা ঠর ফাইয়ে তো, ঠর ন ফা, ঠর ফাই ফেলাইয়ে। এহন ইবা মুসিবতত ফরি গিয়ই। আঁই যদি বাইর অইদ্দে অই, তইলে 40,000 মানুষ বেক্কুনে চিনি ফেলাইবো দে আঁই গুনাগার দে ইয়ান। এন ন? ন কো মাতিলেন। বেক্কুনে আঁরে ফাফি ডাকিবো, বেক্কুনে আঁরে কি ডাকিবো? তোরা ওটা বেশি ন মাতিস, তুই ফাইফ্যা, তুই কি? ফাইফ্যা, তুই ফাফি। তইলে বাইর অইলেও ফাডা হালত ফরি গিয়ে, বাইর ন অইলেও আল্লায় কি ন দের? জন ন দের। আহ, ہمارے گناہ سے بلرزد زمین، ولیکن تو ہی ہے غفور الرحیم۔ এই জগতর মানুষ অল, আল্লাহর বন্দা ইবা বলে থিয়াই থিয়াই, 40,000 মানুষর ভিতরে কেউ হই ন ফারে ফান। আল্লাহ পাকর দরবারর মইধ্যে লজ্জিত অই গিয়ে, আল্লাহ, আঁই মুসিবতত ফরি গেই। আল্লাহ, আঁই যদি এদ্দুরর মইধ্যে মজলিসত্তুন বাইর অই গেই দে অই, অনর উগ্গুয়া বন্দা বেইজ্জত অইবো আল্লাহ। ইয়া আল্লাহ, 40,000 মানুষ বেক্কুনে বুঝিত ফারিবো দে আঁই গুনা গইজ্জি দে ইয়ান। আল্লাহ, বাইর অইতে ন ফারির। আল্লাহ, বাইর অইলেও আঁই দোষী, ন অইলেও তো বৃষ্টি ন অর। আল্লাহ, আঁই তওবা গইল্লাম, যা গুনা গইল্লাম ফিরি আইলাম। আল্লাহ, লজ্জিত অইলাম, ন গইজ্জুম দে ওয়াদা গইল্লাম। ہمارے گناہ سے بلرزد زمین، ولیکن تو ہی ہے غفور الرحیم۔ اے خدائے پاک رحمان و رحیم، قاضی حاجات وہاب و کریم۔ اے الہ العالمین، اے بے نیاز، دین و دنیا میں ہمارے کارساز، ہم گنہگار اور تو غفار ہے، ہم بڑے عیبوں سے تو ستار ہے۔ کس کو پکاروں تیرے بھکاری، اے میرے مولا، اے میرے باری۔ ইয়া আল্লাহ, অনে বাদে আর কেউ তো নাই। আল্লাহ, অনে মাত্তুন বড় বেশি দয়ালু, আল্লাহ, বাফত্তুন বড় বেশি দয়ালু, আল্লাহ, অনে আঁরে বেইজ্জত ন গইজ্জন, আল্লাহ, তওবাগান কবুল গরো। এই জগতর মানুষ অল, বন্দা ইবা যেতে এভাবে তওবা গরি গিয়ে, আল্লাহর কসম গইদ্দি সাথে সাথে বৃষ্টি অইয়ে। সুবহানাল্লাহ। کس کو پکاروں تیرے بھکاری، اے میرے مولا، اے میرے باری۔ ہمارے گناہ سے بلرزد زمین، ولیکن تو ہی ہے غفور الرحیم۔ شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، جلن تو نے دی ہے میرے دل میں یا رب، جلن کی دوا اب ملا دے خدایا۔ এই আল্লাহর বন্দা ইবা, এই 40,000 মানুষর ভিতরে তওবা গরি ফেলাইয়ে তিয়াত, আল্লাহর কসম, কেউ হই ন ফারে, আল্লাহ কবুল গরি ফেলাইয়ে, আল্লাহ কবুল গরি জরের দূরর মধ্যে শুরু গরি দিয়ে, সুবহানাল্লাহ। আল্লায় বন্দারে বেইজ্জত গরে নাকি ইজ্জত রক্ষা গরে দে? আল্লায় ন চায়, খোদার কসম ন চায়, খোদার কসম। আল্লাহর কসম গরি হইদ্দে, এ যুবক ভাই অল, এ বাপ ভাই অল, আল্লাহর কসম, আল্লাহর জাতে পাকর কসম, আল্লাহর আরশে আজিমর কসম, আল্লাহ ন চায় দে হনো মানুষ কি অন্নান? বেইজ্জত অন্নান। আল্লাহু আকবার। আল্লাহ কেন দয়ালু হইত ফারন্নি? কেয়ামতর ময়দানর মধ্যে বলে, আল্লাহ বলে বিচার গরিবো। আল্লাহু আকবার, আল্লাহু আকবার। কেন দয়াবান খোদা দেহন নিয়া। এতল্লা কোরআন শরীফর ফাতায় ফাতায় আছে তো, تا ز خواهی داشت تنگرد آگاهی سینه را۔ এ যুবক ভাই অল, আল্লাহ হত বড় দয়াবান হইত ফারন্নি? কেয়ামতর ময়দানর মধ্যে বলে আল্লায় বন্দা উগ্গুয়ারে ডাকিবো, যুবক ভাই। এই কাই? কি গইজ্জস দে? 80 বছর। আল্লাহ, নামাজ ন ফরি। আল্লাহ গুনাগার, 80 বছর হায়াত, এডে ফিষ্টাকে ফিষ্টা গুনা। আল্লাহ হইবো দে, "انطلقوا بعبدي إلى النار।" আল্লাহ ফরমাইবো দে, "انطلقوا بعبدي إلى النار।" এ ফেরেশতা, এ আব্দুল মালেক, ইবারে ধর। ধরিয়েরে জাহান্নামত লই যাই। "انطلقوا بعبدي إلى النار।" বন্দা ইবা বলে সাহস গরি থিয়াই যাইবো তো। সুবহানাল্লাহ হইবেন না? আল্লাহু আকবার, আল্লাহু আকবার। یا الٰہی نام تیرا ہے رحیم، یا الٰہی نام تیرا ہے رحیم، مجھ پہ بھی اپنا کرم کر اے رحیم۔ এই দুনিয়ার মানুষ অল, এই ভাই বন্ধু অল, আল্লাহর বন্দা ইবা বলে থিয়াই যাইবো উয়াইয়েরে, ইয়া আল্লাহ, জাহান্নামত ন যাইয়ো। সুবহানাল্লাহ হইবেন না? বন্দা ইবা আল্লাহরে হইবো দে, জাহান্নামত ন যাইয়ো ভাই। জাহান্নামত? তো আল্লাহ যেত্তে ইবারে জাহান্নামর ফায়সালা গরি গিয়ে, বন্দা ইবা আরো মারাত্মক কথা কি হর হইত ফারন্নি? ما أنصفت ربي। এ আল্লাহ, ইয়া আল্লাহ, তুই আল্লাহ ইনসাফ ন গরস। সুবহানাল্লাহ হইবেন না ও? কেন সাহস দেহন্নি? আল্লাহত্তুন গম লার। আল্লাহত্তু কি লার? আল্লাহর দরবার অইলদে আবদারর দরবার। হ। আল্লাহর দরবার অইলদে কিয়র দরবার? আল্লাহর দরবার অইলদে কিয়র দরবার? আবদারর দরবার। এ আল্লাহ, আঁরে জন্নত দিয়া ফরিবো তোত্তুন। আল্লাহরে হইত ফারিবেন। আল্লাহরে কিয়া? আল্লাহর দরবার অইলদে আবদারর দরবার। কিন্তু রসুল পাকর দরবার অইলদে কিয়র দরবার? আদবর দরবার। এডে আবদার ন চলিবো। ইয়া রাসূলুল্লাহ, অনত্তু সুয়ারিশ গরা ফরিবো দে আঁল্লাই। এন হোয়া ন যাইবো, এন হইলে বেয়াদবি অইবো। এন হইলে কি অইবো? বেয়াদবি অইবো। ইয়া আল্লাহ, তো বন্দা ইবা হইবো দে, "ما أنصفت ربي।" ইয়া আল্লাহ, জন্নতত ন যাইয়ুম, জাহান্নামত ন যাইয়ুম। অনে আল্লাহ ইনসাফ ন গরন। ডাইরেক্ট বন্দা ইবা হইবো দে, অনে আল্লাহ কি ন গরন? ইনসাফ। ই হত সাহস দেহন্নি বন্দা ইবা। আল্লাহ হইবো দে কেন? ইক্কা এই ইতারে থিয়া গরা। আল্লাহু আকবর। এই জগতর মানুষ অল, এই ভাই বন্ধু অল, আল্লাহ পাকে বন্দা ইবারে ডাকিবো, ও বন্দা, কেন ইনসাফ ন গরি দে হ চাই। এই দুনিয়ার মানুষ অল, আল্লাহর বন্দা ইবা হইবো দে, ইয়া আল্লাহ, অনে কোরআন শরীফর শুরুদ্দি হইয়ন দে, বিসমিল্লাহির রহমানির রহিম। تا ز خواهی داشت تنگرد آگاهی سینه را، تا ز خواهی داشت تنگرد آگاهی سینه را، گاهی گاهی باز خوانی قصهٔ پارین را। এ জগতর মানুষ অল, আল্লাহর বন্দা ইবা হইবো দে, আল্লাহ, অনে ইনসাফ ন গরন, অনে আদল ন গরন। আল্লাহ ফুছার লইবো দে, কেন ইনসাফ ন গরি দে? কেন আদল ন গরি দে? এক্কানা গরি ক্লিয়ার গরি দে চাই। বন্দা ইবা ক্লিয়ার গরি দের। আল্লাহ, অনে কোরআন শরীফর ফাতায় ফাতায় হইয়ন দে রহমান। অনে যদি রহমান অইয়েরে আঁত্তুন জাহান্নামত যা ফরেদ্দে অয়, অনে রহমান অইয়েরে আঁর কি ফায়দা? আল্লাহ হইবো দে, "انطلقوا بعبدي إلى الجنة।" বেক্কুনে বড় গরি হ, সুবহানাল্লাহ। এই জগতর মানুষ অল, আল্লাহ পাকে ফেরেশতারে হই দিবো, ও বাজি, আঁর বন্দা ইবার যুক্তি বড়, আঁই রহমান অইয়েরে যদি আমার বন্দাত্তুন জাহান্নাম যা ফরদ্দে অই, আঁই রহমান অইয়েরে কি ফায়দা? আল্লাহ পাকে হইবো দে, আঁর বন্দা ইবারে তাড়াতাড়ি জন্নত দি ফেলা। সুবহানাল্লাহ। اے خدائے پاک رحمان و رحیم، قاضی حاجات وہاب و کریم، اے الہ العالمین، اے بے نیاز، دین و دنیا میں ہمارے کارساز، تو غنی ہے اور ہم ہیں بے نوا، کون پوچھے گا ہمیں تیرے سوا؟ یا الٰہی نام تیرا ہے کریم، مجھ پہ بھی اپنا کرم کر اے کریم۔ ইতাল্লাই বন্দা যেঁত্তে তওবা গরে, হদ্দে তওবা গইল্লে আল্লায় জীবনর সমস্ত গুনাহ বেক্কিন মাফ গরি দে। অনে যেত বড় গুনাহ গরিবান গরন না কেন। قال رسول الله صلى الله عليه وسلم، إن الله يقبل توبة العبد ما لم يغرغر। আল্লাহর পয়গম্বর বিশ্বনবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আজ থেকে নিয়ে অন্তত 1400 বছর আগে সোনালি অক্ষরে মেশকাতর তাজা হাদিসত বয়ান ফরমাইয়্যে, বন্দা যতক্ষণ পর্যন্ত সকরাত ন চলিবো, যতক্ষণ পর্যন্ত হুঁশ থাকিবো, অতক্ষণ পর্যন্ত আল্লাহ পাকে আঁর তওবারে কবুল গরিবো। যতক্ষণ পর্যন্ত হুঁশ থাকে, এতক্ষণ পর্যন্ত আল্লাহ পাকে তওবারে কি গরে হঅ? কবুল গরে। হযরতে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মইধ্যে একজন যুবক সাহাবী, ইবা মুসলমান আছিল। মুসলমান ইবার এক্কান বদঅভ্যাস আছিল যে, যুবক ইবার, ইবা অইলদে কফন চুর। ইবা অইলদে কি চুর? ইবা কি চুর হন না? অনে যত বড় মারাত্মক গুনাহ গরিবান গরন না কেন, যেদিগ্গিন গুনাহ অইবো। আইচ্ছা, এক্কা হন চাই, এক্কা হতা হন চাই। সারা দুনিয়ার মানুষ যা আছে, বেক্কুনর, ইহুদি, নসারা, খ্রিস্টান, বৌদ্ধ, মুসলমান যা আছে, বেক্কুনর গুনারে যদি এক ফাল্লাত গরন, হন চাই, গুনারে যদি এক ফাল্লাত গরন, আর আল্লাহ পাকর রহমত যা আছে, ইনরে যদি 100 ভাগ গরিয়েরে 99 ভাগ এক কিনারে ফেলাই রাখন, এক ভাগ আরেক ফাল্লাত দন, হন্নান ভারী অইবো? আল্লাহর কসম গরি হইদ্দি, ওই এক ভাগ রহমতর ফাল্লা ভারী অইবো। বেক্কুনে বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহর ইক্কা যা ফরের উয়া, আল্লাহর ইক্কা ন যন না, আল্লাহর ইক্কা তিয়ন দূরে। এক্কানা গরি জমিনত আইয়ন চাই। বাঁশখালী থানার যেদুগ্গুন মানুষ আছে, বাঁশখালী থানার মানুষ বেক্কুন যদি ইন্দি ফছিমদি চরত যাইয়েরে, বেক্কুনে ফেখানা গরি গি, বেক্কুনে কি গরি গি? ন কো মাতিলাম। বেক্কুনে ফেখানা গরি গি এবং ইস্তিঞ্জা গরি গি। কি গরি গি? ফেশাব গরি গি। আইচ্ছা, জাস্ট যেঁত্তে 11টা বাইজ্জে, 11টা বাইজ্জে যেঁত্তে তরঙ্গ অইয়্যে, জোয়ার অইয়্যে, এই তরঙ্গ, উগ্গুয়া তরঙ্গ আইয়েরে উগ্গুয়া মৌজা যেঁত্তে বাথরুমর ময়লা বারাই, ফেশাব বারাই মারি দিয়ে, বুঝি থাকিলে হন চাই, দরিগার চর ফাক অই যাইবো নাকি নাফাক থাইবো? یا الٰہی نام تیرا ہے رحیم، مجھ پہ بھی اپنا کرم کر اے رحیم۔ আইচ্ছা, দরিগা ইয়ান কি মখলুক না খালেক? দেহন নি, মাতেন নি? দরিগা মখলুক নাকি খালেক? হদুনে হদ্দে আদ্দু খালেক বলে, দেহন নি? আহা, দরিগা ইয়ান মখলুক নয় নে ওয়া? আল্লাহ অইলদে খালেক। আইচ্ছা, খালেক এদ্দে মখলুক আরবি হইদ্দে ফাল্লা। দরিগা ইয়ান সৃষ্টি নাকি স্রষ্টা? মাতন না, ইয়ান সৃষ্টি না স্রষ্টা? এই আল্লাহর সৃষ্টির যদি এক তরঙ্গর এত পাওয়ার দই, সারা বাঁশখালী থানার বেক্কুনর ফেখানা যদি এক তরঙ্গ যদি ফাক গরিত ফারের দই, আল্লাহ পাকত্তুন খালেক অইয়েরে এদ্দুর ক্ষমতা নাই নে, সারা পৃথিবীর গুনাগার বেক্কুনরে 1 সেকেন্ডে ক্ষমা গরিবল্লাই? বেক্কুনে বড় গরি হঅ সুবহানাল্লাহ। یا الٰہی نام تیرا ہے کریم، مجھ پہ بھی اپنا کرم کر اے کریم۔ کس کو پکاروں تیرے بھکاری، اے میرے مولا، اے میرے باری۔ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মইধ্যে সাহাবী বেশি। আইয়েরে হদ্দে, হুজুর, আঁই এক্কান গুনাহ গরি গি। এই, আঁই এক্কান কি গরি গি? গুনাহ গরি গি। পয়গম্বরে ফুছার লদ্দে, কি গুনাহ? ইয়া রাসূলুল্লাহ, হই ন ফাইজ্জুম, বেশি বড় গুনাহ। পয়গম্বরে ফরমাদ্দে, জমিনত্তুন বড় অইবো না? বন্দা ইবা হদ্দে জমিনত্তুন বড় অইবো। আসমানত্তুন বড় অইবো না? বন্দা ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আসমানত্তুন বড়। নাউজুবিল্লাহ ন হইবেন না? পয়গম্বরে ফুছার লদ্দে, আল্লাহর আরশ আজিমত্তুন বড় অইবো না? হদ্দে আল্লাহর আরশ আজিমত্তুন বড়। বেক্কুনে বড় গরি হন, নাউজুবিল্লাহ। এই দুনিয়ার মানুষ অল, এই ভাই বন্ধু অল, আল্লাহর পয়গম্বর বিশ্বনবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবা ইবাত্তুন ফুছার লর, এ যুবক, অনে কি গুনাহ গইল্লান হন চাই? যুবক ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁই অইলাম দে একজন কফন চুর। আঁর অভ্যাস অইলদে কবরস্থানে কবরস্থানে যাইয়েরে কফন চুরি গরি দে। ইয়া রাসূলুল্লাহ, আজিয়া যেত্তে এক কবরস্থানত গেইয়ি, কবরস্থান যেত্তে মেডি ওপেন গরি ফেলাইয়ি, ইয়া রাসূলুল্লাহ, কবরর ভিতরে দেখিলাম দে উগ্গা যুবতী মাইয়াফোয়া, 14 তারিখ চাঁদের চেয়েও আরো সুন্দরী মাইয়াফোয়া। ইয়া রাসূলুল্লাহ, নিজরে কন্ট্রোল গরি ন ফারি, কবরর ভিতরে ইবার লই জেনা গরি ফেলাইয়ি। নাউজুবিল্লাহ ন হইবেন না? এ দুনিয়ার মানুষ অল, এ যুবক ভাই বন্ধু অল, আল্লাহর পয়গম্বরে ফরমার, সুহকান সুহকা, এ যুবক, দূর অই যা গই, দূর অই যা গই, তুই তো ইনসান ন, তুই তো মানুষ ন, তুই কেনে এত বড় গুনাহ গরিত ফাইল্লি? আল্লাহর বান্দা রহমতুল্লিল আলামিন, وہ نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کو بر لانے والا، شد وجودش رحمتُلّ للعالمین، مسجدِ او شد همه روی زمین، رحمة للخلق مهداة لهم، تشمل الكل على قدر الأنام। এই জগতর মানুষ অল, আল্লাহর পয়গম্বরে যুবক ইবারে ছাড়ি দিয়ে, আর দৌড়াই দিয়ে, আল্লাহর বান্দা যুবক ইবা ফুমিক্কা ফারত গেইয়ই, যাইতে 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 অগর ফারত জঙ্গলত যাইয়েরে আল্লাহ পাকর দরবারর মইধ্যে জার জার হাঁদের, আল্লাহ, রহমতুল্লিল আলামিনর দরবারত্তুন ফিরে আই গেলাম বই। আল্লাহ, সারা পৃথিবীর জমিনর মইধ্যে সবচেয়ে রহমতুল্লিল আলামিন অইলদে পয়গম্বর। ইবার দরবারত্তুন আঁত্তুন ফিরে আই যাগো ফইজ্জে। অনর দরবার ছাড়া আর হনো দরবার নাই। আল্লাহ, অনে এক্কানা মাফ গরি দেন। وحی آمد سوی احمد از خدا، بندهٔ ما را چرا کردی جدا، تو برای وصل کردن آمدی، نی برای فصل کردن آمدی। এই জগতর মানুষ অল, 40 দিন অই গেইয়ই, 40 দিন বাদে হযরতে জিব্রাইল আমিন আলাইহিস সালাতু ওয়াস সালাম আল্লাহর পয়গম্বর বিশ্ব নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আইস্যে, ইয়া রাসূলুল্লাহ, আজিয়াত্তুন 40 দিন আগে অনর দরবারর মইধ্যে উগ্গা যুবক আছিল, অনে দুঁরাই দিয়ন। আল্লাহ পাকর ঘোষণা, আল্লাহ পাকে যুবক ইবার জীবনর গুনাহ মাফ গরি দিয়ে। সুবহানাল্লাহ। وحی آمد سوی احمد از خدا، بندهٔ ما را چرا کردی جدا، تو برای وصل کردن آمدی، نی برای فصل کردن آمدی। আল্লাহ, ইয়া আল্লাহ, আঁরা বেক্কুনরে তওবা গরিয়েরে কবর মুখী অইবল্লা তৌফিক এনায়েত ফরমো। বেক্কুনে বড় গরি হঅ, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.